내가 웬만하면 야, 내가 싫어. 제일 어려운 게 야, 오빠랑 로마? 여기 건너서 여기라면 가줘야 되잖아. 난 이용이들이 너무 많아지지. 나는 찢었어. 내가 안 되니까 좀 여기야? 어떤 부분이 뭐가 다른데? 저기 바로 말레겠지. 여기 있네. 이런 것 때문에. 그 너무 하나 다르네. 여기서 뭐 하면 신경 쓰면 다. 어디 좋아요? 지금이야.
거기 갈고 껴가지고. 여기 위에 누가 있어? 말을 하기. 진짜 안 되는데? 주제를 가리고 트위터밖에 없어. 어제 제가
야. 왜 거기 진짜 냉장고가 아니 나 그거 너도 끓여봐. 아 이거는 대답해. 보여주면 빨리 읽어. Maybe like